মারিলাইছো নি? তুই একটা দে। ফাহিমরে আমি প্রথম দেখিয়া তুই দিছি। একটা দে, তুই চিন্তা করো, চিন্তা করো। যখন 16টা সিকোয়েন্স লইয়া আমি 1 সেকেন্ডে করবো, শেষ হইব 10টার সময় না। ও, সমস্যা না। তুই না বলি, তুই সমস্যা না। আমার এখান থেকে তুই একটা বলে দে। তুই একটা বলে। তোর হাত ভঙ্গি, তোর হাত ভঙ্গি বলে দে। রুল চলে। দেখো, দর্শকে দেখে তুমি আমার লগে কিলা বিহেভ করো। দেখো, দর্শকে দেখের কিলা বিহেভ করো, আমারে কিলা নির্যাতন করা হয়। আপনারা দেখছেন তো, আমার উপরে কিলা অত্যাচার করা হয়। ইগু রিহার্সেল দিছি, রিহার্সেল, রিহার্সেল। আমরা শুটিংর আগে রিহার্সেল ওলা দেই রে ভাই। ভাই। আতো তো দাগ পড়ে গেছে, ওই দেখো, আতো তো দাগ পড়ে। নীল, নীল হয়ে গেছে আতো। ওই এক শব্দ তুমি আর্টিস্ট নির্যাতন, আর্টিস্ট নির্যাতন। এক নির্যাতন না, আর্টিস্ট নির্যাতন। প্রডিউসারে যখন কইছে, মানি না, মানি না। আর্টিস্ট নির্যাতন কররা। আমারে মাততে দাও ভাই। ইগু হইছে কিতা? ও সিকোয়েন্সর দৃশ্য হইল গিয়া, আমি গিয়ে একটা মুড়া মারি। ওগু দেখাইছি। আগে দেখাইছি। ভাই, সিকোয়েন্স ওভার, আপনি নির্যাতন করছেন, প্রমাণ আছে আপনার। ভাই, প্রডিউসার আপনার বিপক্ষে। আর কিছু লাগেনি। প্রডিউসার আপনার বিপক্ষে। তো এই দৃশ্যটা thank you, Belal ভাই। ওকে।